นต้องไม่ต้องแม่ไม่ต้องเราเหรออู้ก็อันดงยายแกล้งไม่แม่มันไม่ใช่บ้าอะไรนี่ใช่ป่ะมันไงนะไงนะทำเหมือนเราไม่ทำแต่ตอนนี้ថ្ងៃนี้คือจะให้จงคอยสําหรับខ្ញុំได้ตกซอบเลย yes สําหรับจัดการได้คลายเอ้ยในตอนนี้เอ้ยสักนึงเว้ยครั้งกูซ้อมนะในตอนนี้ខ្ញុំជឿថាใส่ๆคลาสก็สักคลีខ្ញុំដែរ every day darling หมดตนเลยสิบ่ស្ងោរត់ថ្ងៃតាមបន្តទៅខ្ញុំគាត់តែចង់ទុកសក់វែងដើម្បីចង់នឹងថាមាន experience មិនដល់ថ្ងៃដែលខ្ញុំត្រូវការទៅហើយមួយទៀតគឺតែសារតែខ្ញុំថតរឿងមួយហើយរឿងហ្នឹងចិត្តចេញឯអ្នកទាំងអស់គ្នារឿងហ្នឹងមានតួរបស់ខ្ញុំមួយដែលប្រាយអញ្ចឹងហើយវាតាក់ទងជាមួយនឹងសក់វែងហើយអញ្ចឹងទៅខ្ញុំអត់ចង់ពាក់សក់ខ្ញុំក៏ចង់ទុកសក់វែងរបស់ខ្លួនឯងអញ្ចឹងខ្ញុំព្យាយាមទុករហូតអត់មាន sponsor ហើយយើងរៀងបាល់ level ដែរហើយយើងពិបាកដែរពេលក្នុង covid អញ្ចឹងយើងក៏អត់បានថតទុករហូតដល់បានមួយឆ្នាំជាងទៅឥឡូវយើងថតហើយអីចឹងពេលដែលថតហើយចិត្តចេញអីចឹងឥឡូវខ្ញុំក៏អាចកាត់សក់បានដែរអ្នកទាំងអស់គ្នាចឹងឥឡូវខ្ញុំក៏សម្រេចចិត្តថាខ្ញុំនឹងទៅកាត់សក់ថ្ងៃនេះប៉ុន្តែចង់ឲ្យពិសេសបន្តិចខ្ញុំចង់ឲ្យអ្នកដែលខ្ញុំស្រឡាញ់អ្នកដែលនៅមួយខ្ញុំហងាយដែរលេងមួយខ្ញុំអីចឹងខ្ញុំគាត់ថាខ្ញុំអត់ទៅជាងកាត់សក់ទេខ្ញុំគាត់ថាខ្ញុំឲ្យពួកគាត់កាត់ឲ្យខ្ញុំផ្ទាល់ហ្មងចឹងទៅវាដែរប៉ះវាលយគាត់ស្រីអ្នកទាំងអស់គ្នាតាជួបបេក្ខជនដែលកាត់សក់ខ្ញុំមានគេបាទអូខេនេះអ្នកកាត់សក់អ្នកចាំជិមកាត់សក់ឲ្យចាំនេះក្ដីស្រាប់ហើយនេះក្ដីកាត់ហើយស្រាប់ពិតក៏កាត់ស្រាប់កប់ឲ្យស្រាប់ subscribe ហេឡូអូនចំឡាញ់ហេណឹងកាត់សក់ឲ្យបងហើយដល់ហ្នឹងហ៎កាត់ហ្មងអ่าកាត់ហ៎កាត់ទៅណាក៏បានដែរហ្នឹងហើយហើយកាត់មិនមែនយល់អត់មានស្នាយចឹងណាគេអ្នកមែនកាត់អត់ដឹងដែរមើលឲ្យគួរឲ្យកាត់ទៅកាត់ចេញមិនយកអញ្ចឹងអូខេហើយជួយធ្វើឲ្យអញស្អាតកាត់មិនចេញស្អាតកាត់ចឹងម៉ូតយីអត់មានហេតុមិនបានអូកាប់ស្រីអូនណៃកាត់ចងចងពងចងអានេះបងចង់ចងប៉ះនេះបងចង់យកប៉ះនេះហ្នឹងហើយហ្នឹងហើយជួយបងឯងគេកាត់បងឯងនិយាយហ្នឹងអញ្ចឹងគេកាត់តែតែបងចង់បានសក់បងចង់បានសក់សចង់ព្រាមអញ្ចឹងចង់ឲ្យនេះយកពីថប់នេះទៅហេបងចង់បានប៉ុណ្ណឹងអូនឯងហេជួយគ្នាយ៉ាងស្អីយ៉ាងកាត់ណែឈៀងយំឈៀងឡើយហ្នឹងយំខាច់វាឈប់ពេញហ្នឹងមកអូផាយ៉ាឈៀងមិនខោឃើញនេះអូយដូចគាត់មើលអញខ្លងកាត់សិនកាត់ទេណាវាមិនយ៉ាងខ្លីអីនេះតើអូអូយអូយអូយកាត់ដៃកាត់ណាលីសលីអូលីសលីលីសលីអូកោកាត់ទេមែនអត់ដូចនេះខ្លួនបានអត់បានពាក់នេះកាត់ដឹងបែដងលូតញ័រអត់តែដឹងញប់អូជឹងអត់ដឹងសារទេលកាអូអូនឡើយអូនឡើយលកាបាំងមិនទេអូយឈិតអូអូ no ជួយផលខនត្រាក់ខនសេរសៃមានបានយកជុំលើកទឹកជួយទឹកស្តាយណាកូន How you feel bro feel good bro អូ shit ណាកូនអស់មកនេះដល់ចាំ subscribe ណា wow តាស្អីមែនអើស្អីស្អីអានេះចង់ដឹងមកអូសុតអូនេះជិះមកពីខ້ອຍមកពីខ້ອຍអូមកពីខ້ອຍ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 អឺមានតែបាញ់ចាប់ជ្រុបអីទឹកសាគីនខ្ញុំមកបានហ្មងជួយឲ្យដល់ថ្ងៃសាប់សក់ដល់ថ្ងៃយកនោះកាន់ហ្មងមិនស្រួលជាងនោះអានោះមួយទៅមួយទៅញ៉ាំគេពងសរេឡង់ហ្អែង Disney មើល Disney អងយ៉ា Disney ស៊ីសក់វើយគេជុំកាត់ដល់កាត់ចាំប្រចាំប្រសុំតែខោមួយជួយជួយជួយកាត់សាំចាំកាត់ហ្នឹងហើយប្រូវិញអេនេះនេះវាថាំងអ่ะវាថាំងមួយវាថាំងមួយเอ้ยไอ้กัดโอ้ยอย่างอันเชื่ออย่างกัดไผกบ้าอันอันเชื่อชื่อติดตัวไปโอ้ยอัตเตโมดสะอาดจังไงโมดสะอาดสะอาดแต่สําคัญอย่างอันชื่อสอกชื่อกบ้าอย่าลองชื่อสอกเอ้ยบ่อยกัดอะไรยังทอดได้บ่เจ้าบ่อยทอดอะไรยังกัดได้จ้า
ยสบายปีโอชื่อเปียกระแทยกัดวิอัดอัดผมแตกอ้าเปียนี่หรอฉันเลยแม่ข้างของเลยสิ่งมาเต้าก็บ้าป้อนเลยสิ่งจึงเดนฟลอเดนโฮมีโฮมีเก่าโฮมีมาเดจอยโอ้ยมาเดจอยจอยยังมาเดจอยจอยฟูล่ะฟูจอยตุ๊กยาเปรย์ไรเผาหมดนั่งมาแค่จอยกับไม่เคยมาเจ็บเลยหายที่จำย้อนมาเองมือมาเดจอยตัวที่จะทอดมาเองมือเดี๋ยวฉันหมดสับดึงตรึงสิไก่เปียบันตาขมายติกัดกัดถังได้โอ้ยชื่อชื่อสิโอ้ยโอ้ยโอ้ยสิโอ้ยชื่อใช่ไหมอันนี้ไอ้จังเพื่อนแม่นันนี่โอ้ยดูกัดไอ้บ้านเลยสิสไตล์ของแฟนแฟนđã đo một cái thầy hi bonjour mama okay ê bông xin rồi tới đây thôi đi bà cắt thang bà cắt thang anh ơi anh đây sao mày bông đây bà mà đây chăng cắt à bồ đó đi cái đã chăng hay cắt chung bên chung chăng rồi trời cắt tào mà đâu mua người nó lỗi được chui nhưng chui bị nhưng mà tâm bay tâm nghe mây tâm đâu nghe ơ ơ ca à đông trời đâu chua đông rồi trời thua anh thua hai ngày 4 năm môn rồi bây giờ lâu rồi không phải bay chuôn nó không phải chắc này bay chuôn rồi đây là mỗi chuyện vật chơi sập đi chơi sập đi âm mưu âm ban mưa bị cào ấy mưa là bị mốc về sang nhà luôn rồi đào ấy thôi được rồi bây giờ về cái kia như thằng Hà ngày em bảo cái này ngày mai mà là ของมันชิ่งใหญ่เพลงนี่แมนใช่ไหมมาไปช่วยมาอะไรนี่จะมาเมื่อไอ้เนี่ยมาบอกเราใช่ไหมเมื่อบอกไอ้มามาข้างในตัวไปตัวเออนั่งมันหนุ่มไอ้ดังนั่งหลังงัดไม่เมื่อไม่เคยใส่โอ้ชิ่งพูดไปเรื่องมือเราไม่ไปข้างนอกไปเนี่ยมีอะขอมึงทีนะเอาจะเอามือมีอะขอมึงทีนะดิสนีย์โน่โอ้ยก็จะไอ้นั่นไงช่องไอ้เลยโอ้เช่จับดาวจับไปไหนช่างไอ้ตกช่างไอ้เชื่อกูเล่ช่อยมึงเพียงเหรอกูลอยไงลอยไงเยอะช็อตใบบัวถั่วมันต้องเลี้ยงได้สิอัตเต้มาตั้งที่ไหนมึงเนี่ยเนี่ยส้มมาอันเดียวไม่ได้มาส้มอ่ะเหลือเนี่ยส้มมาเหลือที่เราทำเนี่ยนั่งไอ้ยังว่าฟรีไปได้ยังไงนะได้โอ้ยนับโอ้ยชื่อตกชัดบกกลมาอัตเต้บกกลโอ้ยส้มหมดไหลนี้มวยแผลใจที่บ้านเนี่ยนี่เลยเหี้ยน่าจะต้องไถส้มต้องไถโอ้ท้อจะดังมองนะเสียมก็ถอนมาเลยก็มาถอนหน่อยนะเสียมไหมนะเสียมคุ้มเถอะไม่จริงหมดเลยอ่ะนี่ให้เราดิสนีย์สควอตเดียดปั้นใหญ่หมวยดิสนีย์แลนด์สควอตมาดาวช่างเทียมมีการตะลองแท้ในกับไอ้นี่ไปรอเผลอแต่แบบไอ้นี่ไม่ใช่มาปีปักหนึ่งปี
ังโตบอมันจะโตก็มีกุยธรรมดาสับสับในบังมุกไหลเนี่ยเชียงเชียงเชียงซานในบังมุกไหลนั่งเชียงเกตราวิสกอตแมนเลยยังชีมาโตแต่เอามายมเมอร์ทาสาบไปยมหมดได้สไปร์ก็สนโอ้เออจับดูสับเปล่าสูงมากเธอจ้าจ้าไม่ได้อะได้เด้อไม่มาอัดการทำงานอะไรปลายมือมาบอกน้ำมือวันไหนได้น้ำมือบอกบุ้ยบ้องใหญ่ของนั่งนั่งกายไหมล่ะแต่โผล่ละโผล่กายกายจะมันหานะไฟได้นะครับบอกบุ้ยตีคอยกันตันได้บอกมันก็โอ้ยไฟย้อยเนี่ยอะไรตั้งไฟโอ้ยและสี่จมือจมือทำเบื่อเบื่อการเออเก่าเลยจะต้องแบบว่ามีเจ้าแม่ไหนบอกโชว์แม่ไหนโชว์จ้ะทางไปโชว์โชว์ครั้งอ๋อเจ้าดาวสวยอ่ะเที่ยวไปเลยสบายอ่านแซมไอ้สวยสาวอยู่ก็สวยมากขึ้นสั้นหน่อยมาตอนการได้สวยสักครั้งยังไม่ได้ที่จะลงนั่งไหนก็มือข้างคอยโอ้กำลังมีข้างคอยมาดาวเยอะจังได้บองมันกัดสะหอดติดหัวไอ้สอนดูเหยียดซาจังไงปีมดนั่งครอบกัดมดจังจังไอ้บุญเล้งยังเหลือซาแต่บุญเล้งก็โจจะกัดติงติงก่อนซองจังนะแต่เหลือนี่เอาคนเนี่ยกอดกัดโถดบ้านหนักกัดบ้านนายมดจะเอาบุญเล้งอาคังโขยอ๋อจังกายใจมดนั่นคู่เหรอคู่ยมกัดท่าคู่ยมกัดท่าลอยบอกเอาคนรอก็จำแต่เมื่อรีแอคชั่นได้ประมาณเราเยสมาอันกัดสิไปได้บองลอยอ่ะลอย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 ก็เด็กไม่งัดทำไมจึงไหวอ่ะออนทำไมยังไหวอ่ะ Are you my boyfriend? ก้าวมาสูงแล้วเดี๋ยวนะบัดดาวให้ออนนั้นได้มาเหมือนโกนจังเนี่ยกระสรียงทำไมไปทำไมยังสังหาโอเคเนี่ยตอนนี้เอาก้นมาแต่งแต่บ้านตามนั้นเดสนาวิดีโอนี้จังบิดามโฮดาจอมมีมนมวยมนสไนฮ่ากระทายเมียร้องแท้ถูกกระบาคลังเหมือนเต้นในตอนนี้ถูกกระบาคลังเหมือนเต้นน้อยในตอนนี้แล้ว yes จบแค่ครั้งวิดีโอคอยเตียดบายไอ้ใหญ่ๆกดค่าสักติ๊กอ้อมเหมือนกัดดังหนักหนึ่งนั่งไอ้กวนใหญ่แต่ว่าแทนเอาปูนไอ้ดาตรางบองสหายก็